ใดตี้เก็บได้ก็เก็บใส่ถงใส่หาบไว้เรียบร้อย เอาถงเอาหาบไปแขวนไปห้อยไว้ จากนั้นก็ปากั๋นทำหน้าตี้อันเผาศพ ศรัทธา เผาศพ ก็เอาไฟเอาฟืนมาจุด จุดเผาศพกั๋นไป เผาศพกั๋นอยู่ ก็ปากั๋นเผิ้นไปเผิ้นมา ศรัทธา อันเผาศพนี่ ถ้าตังนั้นไหม้ ตังนั้นมันก็เปียะอยู่เนาะ มันต้องเผา ต้องฟื้นไปฟื้นมา ส่วนตี้มันปองก็ต้องแต่ง อย่างต้องใส่ตังปุ๋มเนี่ย ถ้าเผาไปเผาไปมันเป๋นน้ำเนาะ ส่วนในต๊องมันเป๋นน้ำเนี่ย มันก็บ่ไหม้สักเตื้อ วิธีจะหื้อไหม้ก็ต้องแต่ง ศรัทธา แต่งแล้วก็ปิ้นไปปิ้นมา หมู่อันผู้เป๋นป้อก็ดี ผู้เป๋นแม่ก็ดี ผู้เป๋นภรรยาก็จ้วยกั๋นอยู่หั้น ศรัทธา จ้วยกั๋นเผาอยู่หั้น ขณะนั้นเนี่ย ในขณะเดียวกั๋นนั้นเนี่ย ผู้ตี้ งูมันแล่นไปต๋ามกระแสเลือดเข้าไปสู่หัวใจ๋ ทำหื้อเสียชีวิตดับจิตไป ขณะตี้ดับจิตไปนั้น ตั๋วเขาวิญญาณนั้นได้ล่องลอยไปสู่สวรรค์ คุณงามความดีตี้สร้างสมอบรมมาตั้งแต่เป๋นมนุษย์ ทำงานอยู่จ้วยเหลือป้อแม่ เป๋นลูกกตัญญู ทำบุญสุนทนทานกิ๋นตานมาโดยตลอด บ่มีความด่างพร้อยในศีล สมาธิและปัญญาของเขาเลย สร้างสมอบรมปุญญาบารมีตลอด โดยเฉพาะก๋านจ้วยเหลือสังคม ทำงานแป๋งน้ำบ่อ ก่อศาลา จ้วยเหลืองานสังคมต่างๆ มาตลอด ปรากฏว่าต๋นตั๋วของเขานั้นได้บุญใหญ่ ศรัทธา ได้บุญใหญ่ไปเกิดเป๋นเตวดาอยู่สวรรค์ เป๋นหัวหน้าเตวดา เป๋นท้าวสักกะอยู่บนสวรรค์ปู๊น บนสวรรค์ชั้นดาวดึงส์ เมื่อได้หันสมบัติอันเป๋นทิพย์ของตั๋วเองปรากฏขึ้น ก็ได้ระลึกเถิงว่า โอ้ บุญนี้เฮาได้มาเป๋นเตวดาอยู่ตี้นี่ ได้เป๋นเตวดาผู้เป๋นอธิบดีของเตวดา เป๋นหัวหน้าเตวดา เป๋นท้าวสักกะเตวราชนั้น เฮาได้ทำบุญหยังมา ก็ระลึกเถิงบุญของตั๋วเก่า จ๋นบุญตี้ตั๋วเองทำมาจ๋นฮอดตี้ตั๋วเก่านั้น มาต๋ายเพราะงูฉกนั้น ศรัทธา พอได้ระลึกเถิงอย่างอี้แล้ว ก็ได้ว่า โอ้ ณ ขณะนี้เนี่ย ครอบครัวของเฮานั้น คนเป๋นป้อเป๋นแม่ในอัตภาพมนุษย์เขาทำอะหยังกั๋นอยู่ต๋อนนี้ ก็ได้ฮู้ในทันทีว่า โอ้ ขณะนี้เขาก่ำลังเผาศพเฮาอยู่ นะครับ เผาศพเฮาอยู่ ตี้เถียงนาตี้โดนงูฉกนั้น ก็ได้อึดใจ๋เดียวเนาะ นึกเถิงว่าจะไปผ่อ ว่าไปสอบถามเขาผ่อว่าเขาเป๋นอย่างใด เขากึ๊ดอย่างใด ในก๋านเสียชีวิตของเฮาจากไป เขาเจริญมรณสติดูอยู่ดีอยู่หรือไม่ ได้เหาะลงไปเถิงในสถานตี้ตี้เขาก่ำลังเผาศพ จี่ศพอยู่นั้น ศรัทธาญาติโยม เมื่อเข้าไปเถิงก็ทำอัตภาพแป๋งร่างหื้อเป๋นชาวนา เป๋นคนชนบทคนนึ่งเดินผ่านตางมา โอ้ เดินตางมา ผ่านตางมาหันก็ว่า โอ้ ต้านตังหลายเยียะหยังกั๋นอยู่กา ต้านปิ้งจิ๊นปิ้งเนื้ออยู่กา โอ้ เฮาเดินผ่านมานี่ได้สาบกลิ่นหอมนะ อยากจะกิ๋น อยากจะขอแบ่งส่วน แบ่งจิ๊นกิ๋นสักหน่อยเต๊อะ ผู้เป๋นบิดาก็บอกว่า โอ้ บ่ใจ้โล บ่ได้ปิ้งจิ๊น บ่ปิ้งเนื้ออะหยังนะ อันเฮาก่ำลังจะทำก๋านฌาปนกิจเผาศพลูกเฮาเนี่ย ฌาปนกิจศพของลูกเฮาอยู่ โอ้ อะหยัง อันนี้ต้านเผาศพกา เผาศพใผก่อ เผาศพลูกอะ โอ้ เผาศพลูก เอ๊ะ ยังบ่หันต้านไห้ต้านหุยสักอย่างโลอะ ปกติแล้วคนตี้สูญเสียลูกนี่ต้องตี๋อกจกหัวร้องไห้ฟูมฟาย แต่ต้านนี้ดูเหมือนกับว่าก่ำลังปิ้งจิ๊นย่างจิ๊นอยู่เนี่ย บ่มีอาก๋านของคนตี้เศร้าโศกเสียใจ๋สักอย่าง โอ้ ต้านพราหมณ์ เฮาจะเศร้าโศกเสียใจ๋เยียะหยัง ลูกของเฮาคนนี้เนาะ เปิ้นมาเกิดของเปิ้นเอง เฮาบ่ได้ไปเจิญเปิ้นมาเกิดลูก เปิ้นจะไปเปิ้นก็บ่ได้บอกเฮาลูก เปิ้นไปนี่เปิ้นต๋ายนี่เปิ้นก็บ่ได้ลาเฮาสักกำลูก เปิ้นมาของเปิ้นเอง เปิ้นไปของเปิ้นเอง แล้วอีกอย่างนึ่งเนี่ย โอ้ เปิ้นสร้างสมคุณงามความดีมานักนะ เป๋นคนตี้ทำคุณงามความดีมานัก แล้วก็เจริญมรณสติอยู่ตลอด บ่มีหยังตี้จะต้องห่วงต้าน ตี้เปิ้นจากไปแล้ว เปิ้นต้องไปสู่ภพภูมิตี้ดีแน่นอน คติเปิ้นทำไว้อย่างใด เปิ้นก็จะได้คติต๋ามนั้นของเปิ้น อันนี้คือผู้เป๋นป้อว่าอย่างอั้น โอ้ นายคนนั้นก็เลยหันไปหา อันนี้ลอ ต้านนี้เป๋นใผ เป๋นอะหยังกับเขาเนี่ย ผู้เป๋นแม่ก็บอกว่า โอ้ เฮานี่เป๋นมารดา เป๋นแม่ของเขาก่ะ เขาอยู่ในต๊องเฮามาตั้งแต่เป๋นจุดน้อยๆ แล้วก็ใหญ่ขึ้นมา เฮาอุ้มต๊องเขาเนี่ย 9 เดือน 10 เดือนอยู่ในต๊อง อาศัยกิ๋นน้ำในต๊องของเฮานะ กิ๋นเลือด กิ๋นอันนี้ตี้จากสะดือตี้กิ๋น เฮากิ๋นอาหารหยังเขาก็กิ๋นตวยเฮา แล้วก็อยู่ในต๊องเฮา 9 เดือน 10 เดือน แล้วก็ได้คลอดเขามาประคบประหงมอบรมหื้อเป๋นคนดีตั้งแต่น้อยจ๋นได้มีครอบมีครัว เฮาคือคนตี้เป๋นแม่ญิงคนนั้น คือเป๋นคนตี้เป๋นแม่เขา โอ้ อันต้านพราหมณ์นั้นก็บอกว่า ธรรมดาเนี่ย ป้อจายบ่ไห้นี่เป๋นเรื่องตี้บ่แปลก ผู้จายมีความเข้มแข็ง แต่แม่ญิงนั้นเป๋นเหตุตี้ว่า โอ้ เป๋นไปบ่ได้ตี้จะบ่ไห้เวลาเสียลูกเสียเต้าไปเนี่ย ผู้หญิงเป๋นเพศตี้อ่อนโยน และตี้สำคัญเนี่ย อุ้มต๊องมาแต่น้อย แต่น้อย แต่อ่อนแต่ออก ต้านจาใดเป๋นคนตี้ว่าบ่มีความเศร้าโศกเสียใจ๋เลย นางพรามณีก็ได้กล่าวไป ภรรยาชาวนานั้นก็ได้บอกไปเช่นเดียวกับต้านพราหมณ์นั้นเนาะ ว่าเฮาบ่ได้ไปเจิญเปิ้นหื้อมาเกิดกับเฮา หื้อมาอยู่ในต๊องเฮา และก๋านตี้เปิ้นจากไปนี้ เปิ้นก็บ่ได้บอกเฮาสักกำเหมือนกั๋น เปิ้นก็จากไป เพราะว่าเปิ้นหมดบุญ หมดบุญของเปิ้นตี้จะอยู่สร้างสมปุญญาบารมีนี่แล้ว แล้วเฮาบ่ห่วงเปิ้น เพราะเปิ้นเป๋นคนดี เจริญมรณสติตลอดเหมือนกั๋น แม้แต่ก่อนตี้จะมาออกมาทำงานนี้ก็ได้ร่ำลากั๋นแล้ว บ่ได้ห่วงหาอะไรเรื่องนี้แล้ว บ่ได้เป๋นห่วงแล้ว ในเมื่อต๋อนเป๋นมนุษย์เขาเป๋นคนดี เมื่อเขาจากไปแล้วเฮาก็กึ๊ดว่าคติตี้เขาไปต้องดีแน่นอน เลยบ่เป๋นห่วง เลยบ่มีน้ำต๋า เลยบ่ไห้ ร้องไห้คร่ำครวญ เฮาจะร้องไห้คร่ำครวญไปอย่างใด ลูกบ่าวของเฮาตี้เสียชีวิตจากไป ตี้เฮาเผาเขาอยู่นี้ เขาก็บ่ได้ฮู้สึกอะหยัง อันนั้นคือผู้เป๋นแม่ ทีนี้เขาก็ไปถามแหมว่า เธอลอเป๋นอะหยัง โอ้ เฮานี่เป๋นน้องนะ เฮาเป๋นน้องหญิงของเขา โอ้ เธอเป๋นน้องหญิงของเขา ธรรมดาปี้จายปี้อ้ายนี่ย่อมเป๋นตี้ฮักของน้องสาว อันนี้เขาคงจะเป๋นปี้อ้ายตี้บ่ดีกะมัง ทำหื้อเธอเถิงบ่ได้ร้องห่มร้องไห้เวลาตี้เขาเสียชีวิตจากไป เธอคงอยากจะหื้อเขาจากไปละมั้ง เพราะเขาจะได้บ่แย่งสมบัติของเธอ ผู้เป๋นน้องสาวก็ได้กล่าวว่า โอ้ ต้านจะไปว่าอย่างอั้นนา อันนี้คือปี้อ้ายตี้ดีตี้สุดของเฮา ตั้งแต่เฮาได้ออกจากต๊องแม่มา ได้ร่วมอุทร ได้ร่วมต๊องเดียวกั๋นกับปี้อ้าย ปี้อ้ายของเฮานี้ก็เหมือนบิดา เหมือนป้อ เหมือนแม่ของเฮาคนนึ่ง เป๋นผู้ตี้มีเมตต๋าต่อเฮา ดูแลเฮาผู้เป๋นน้องสาวมาโดยอย่างดี อบรมสั่งสอนเฮาหื้อเป๋นคนดี จ้วยเหลือเฮาเวลาตุ๊กข์เวลาลำบาก เป๋นป้อจาย เป๋นปี้อ้ายตี้ดีตี้สุดของเฮา ต้านจะได้กล่าวอย่างนั้นเลย เออ เธอยังบ่ไห้เนาะ เถิงขณะนี้ ขณะตี้เฮาเผาปี้อ้ายอยู่นี้ ปี้อ้ายของฉันก็บ่ได้ฮู้สึกเถิงก๋านตี้ ถ้าเฮาจะไห้คร่ำครวญพิไรรำพันนี้ ปี้อ้ายของฉันก็บ่ได้ฮู้สิ่งตี้ฉันร้องไห้พิไรรำพันนี้ คติของเขาได้ทำไว้อย่างใด เขาก็จะจากไปอย่างอั้นเหมือนกั๋น ก็เจื้อมั่นว่าปี้อ้ายของฉันต้องไปอยู่ภพภูมิตี้ดี ไปอยู่สวรรค์ ไปอยู่วิมาน เพราะเปิ้นทำคุณงามความดีไว้นัก เป๋นปี้อ้ายตี้ดี เป๋นลูกตี้ดีของป้อของแม่ฉัน เป๋นคนกตัญญู เป๋นคนตี้มีจิตใจ๋เสียสละ มีจิตอาสา ทำบุญสุนทรทานตลอด เลยบ่ได้ห่วง เลยบ่มีน้ำต๋า ต้านพราหมณ์คนนั้นก็ถามคนสุดท้าย ศรัทธา แล้วเธอลอเป๋นอะหยังกับเขา คนนั้นก็บอกเป๋นภรรยา ศรัทธา ต้านพราหมณ์ก็บอกว่า โอ้ ธรรมดาผู้เป๋นภรรยาย่อมมีความสิเนหา ในสามีเป๋นธรรมดา เพราะอยู่ตวยกั๋น กิ๋นตวยกั๋น มีความสุขตวยกั๋น นอนกอดกั๋น นอน มีความใก้ชิดสนิทสนมกั๋นตลอดมา เธออย่างใดทำตั๋วเหมือนกับว่าเป๋นคนอื่น เป๋นคนตี้บ่ได้เกี่ยวข้องกั๋น บ่มีความผูกพัน บ่เกยนอน บ่เกยกล่อม บ่เกยกอดกั๋นมาก่อนเลย ทำประหนึ่งว่าคนคนนี้เป๋นสัตว์ตั๋วนึ่ง เป๋นจิ๊นอันนึ่งตี้ก่ำลังปิ้งก่ำลังย่างอยู่ ก็ได้ถามไปอย่างอี้ ภรรยา ผู้เป๋นภรรยาก็บอกเถิงคุณ พรรณนาเถิงคุณงามความดีของสามี บอกว่าตั้งแต่ฉันมาอยู่กับครอบครัวของคุณป้อนี้ เขาคือสามีตี้ดีตี้สุด ทำหน้าตี้เหมือนกับเป๋นป้อคนนึ่งของฉันเหมือนกั๋น ดูแลหื้อความฮัก หื้อความอบอุ่น บ่ได้บกพร่องในหน้าตี้ของก๋านเป๋นสามีแต่ประก๋านใด เป๋นสามีตี้ดีตี้สุด ต๋อนนี้เขาได้เสียชีวิตจากไปแล้ว บ่มีลมหายใจ๋แล้ว ขณะตี้ญาติก่ำลังเผาเขาอยู่เนี่ย ขณะตี้ป้อแม่ก่ำลังเผาอยู่นี้ เขาก็บ่ได้ฮู้สึกฮู้ฮ้อนฮู้หนาวอะหยังแต่ประก๋านใด เถิงเฮาตังหลายจะฮ้องไห้คร่ำครวญประก๋านใดเพียงใด เขาก็บ่ฟื้นคืนมา ฉะนั้นเฮาจึงกึ๊ดว่าคติของเขามาอย่างใดนั้น เขาก็จะไปสู่คติอย่างอั้นของเขาเหมือนกั๋น เมื่อท้าวสักกะแถลงตี้เป๋นพราหมณ์มานั้น ได้ฟังเรื่องราวทั้งหมดจากผู้เป๋นป้อเป๋นแม่ เป๋นน้องสาว และก็เป๋นภรรยา ก็ได้ฮู้ทันทีว่า โอ้ เขาตังหลายเหล่านี้เนี่ย เจริญมรณสติเหมือนกับตี้เฮาทำทุกประก๋านนู้น เขาบ่ได้มีความหวั่นไหวในความต๋าย เข้าใจ๋สัจธรรมชีวิตแน่นอนชัดเจนแล้ว ว่าชีวิตมีความต๋ายเป๋นตี้สุด อย่าบ่ได้ห่วงหาอะไร บ่ได้ห่วงข้องในชีวิตแต่ประก๋านใดแล้ว ก็เลยได้หื้อปอนว่า โอ้ เอาละ ท่านตังหลายก่ำลังเผา ก่ำลังจี่ใผอยู่นี้ บุคคลตี้ท่านเผาท่านจี่อยู่นี้ เป๋นใผ เป๋นลูกของท่าน เป๋นสามีของท่าน เป๋นปี้อ้ายของท่าน เฮาคือบุคคลผู้นั้น เฮาคือบุคคลผู้นั้น ก็บอกความจริงหื้อคนตังหลายได้ฮับฟัง โอ้ คนตังหลายก็บอกว่า โอ้ อันนี้เป๋นความจริงกา โอ้ บ่าเดี่ยว แล้วก็ท่านบ่าเดี่ยวนี้อยู่ตี้ไหน เตวดาก็บอกหื้อฟัง ว่าเป๋นมเหสโข เป๋นเทวดาผู้มีศักดิ์ใหญ่อยู่บนสวรรค์ชั้นดาวดึงส์ เป๋นท้าวสักกะเตวราช อาจสามารถในก๋านบันดาลฤทธิ์เดช หื้อกับคนตังหลายได้สมหวังมโนนัย ได้ทุกอย่างทุกประก๋านถ้าเขาปรารถนา แต่วันนี้ท่านตังหลายบ่ต้องปรารถนาหยังหรอก ท่านตังหลายเกยเป๋นป้อเป๋นแม่ เป๋นน้องเฮา เป๋นภรรยาเฮา ต๋อนตี้เฮาเป๋นมนุษย์ก็ถือว่าท่านตังหลายเนี่ยเป๋นผู้มีบุญ เป๋นผู้ตี้มีบุญร่วมกั๋น มีวาสนาร่วมกั๋น ตั้งแต่นี้ต่อไปนี้ ตั้งแต่นี้ไปหน้านั้น ท่านตังหลายบ่ต้องมาลำบากลำบนทำไฮ่ทำนาอย่างอี้อีกต่อไป คุณงามความดีตี้ท่านสร้างไว้ บัดนี้จะสนองตอบต่อต้านแล้ว เฮาจะเนรมิตทรัพย์สมบัติหื้อเพียงพอแก่อัตภาพของต้านตังหลาย ตี้จะอยู่ในอัตภาพนี้อย่างบ่ขัดสน บ่ต้องได้ทำไร่ทำนา บ่ต้องได้มาลำบากอย่างอี้แหมแล้ว ต้านกลับไปบ้านต้านก็จะฮู้เอง ศรัทธาญาติโยม คนตังหลายเหล่านั้นหลังจากเผาศพของลูกจายแล้ว เก็บเมียดเก็บเถ้าเก็บถ่านหยังต่างๆ เรียบร้อยแล้ว ก็ปากั๋นเดินตางกลับจากนา กลับไปตี้บ้าน ศรัทธา โอ้ เมื่อไปเถิงบ้าน แทบจะจ๋ำบ้านตั๋วเก่าบ่ได้ เพราะจากบ้านหลังบ่ใหญ่เต้าใดนั้น ก๋ายเป๋นด้วยฤทธิ์เดชอำนาจของเตวดาเปิ้นเนรมิตใหม่ เป๋นบ้านหลังใหญ่หลังงาม เป๋นฤหาสน์ เป๋นคฤหาสน์เหมือนบ้านของเศรษฐีคนนึ่ง แล้วในบ้านนั้น โอ้ มีเพชรนิลจินดา ทรัพย์สินสมบัติ ทุกสิ่งทุกอย่าง ข้าวน้ำโภชนาอาหารพร้อมทุกอย่างทุกประก๋าน บ่ได้มีความเดือดร้อนตี้จะต้องไปเซาะแสวงหาแหมแล้ว คนตังหลายก็บ่ได้แปลกใจ๋อะหยัง เพราะว่าได้ทราบจากเตวดาแล้ว ว่าเปิ้นจะมอบทรัพย์สมบัตินี้หื้อ ตอบแทนคุณงามความดีของคนตังหลายตี้ปฏิบัติธรรมโดยตี้มีคุณูปการต่อต้านมาก่อน เกยเป๋นครอบครัวก่อนตี้เปิ้นจะได้เสียชีวิตจากไป นี่ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย เรื่องของคนโบราณสมัยก่อนเปิ้นเจริญมรณสติอยู่ตลอดเวลา จึงทำหื้อเปิ้นตังหลายนั้น เมื่อสิ้นชีวิตจากไปแล้ว ก็ไปสู่ภพภูมิตี้ดี คนตี้อยู่ตังหลังก็บ่ได้ห่วงหาอะไร ต้องมาตี๋อกยกหัว คนเฮาบ่าเดี่ยวนี้ว่า โอ้ ถ้าเป๋นคนบ่าเดี่ยวนี้ โอ้ ใจ๋ร้ายแต๊ว่า โอ้ ลูกต๋ายตึงเตื้อป้อย บ่บอกใผน่ะ มาเผากั๋นคนเดียวเนี่ย ดีบ่ดีก็จะถูกสอบสวนเนาะ สมัยนี้คน ป้อแม่ก็ดี อะหยังก็ดีเนี่ย โอ้ บ่ลังคาลูกกาอย่างอั้นเนาะ ถ้าเป๋นคนสมัยนี้ก็กึ๊ดไปเถิงทำนองนั้น แต่คนสมัยก่อนต๋ายไหนเผาหั้นเนี่ย คนตี้เปิ้นเจริญมรณสติบริบูรณ์แล้ว แล้วก็บ่มีก๋านสอบสวน บ่มีก๋านหยังสักอย่างนะ นี่คือสมัยก่อนอดีตตี้ผ่านมา เอาละ ศรัทธาญาติโยม ก่อนตี้จะเข้าสู่ชั่วโมงตี้สองเนาะ ในชั่วโมงแรกนี้ก็อยากจะเช็คเสียงดูสักเล็กน้อยว่า โอ้ ศรัทธาญาติโยมฟังอยู่ตี้ไหนตางใดพ่องจ๊า ปี้น้องตางเจียงใหม่ ปี้น้องตางเมืองฝางตื่นแล้วยังเนาะ เมืองฝาง เวียงป่าเป้านี่ต๋อนเจ๊านี่ยังบ่เปิดสถานี คงจะมีแถวเจียงใหม่ แถวนี้แม่แจ่มเนาะ มนต์เสียงธรรมตี้แม่แจ่มนี้ ออกอากาศอยู่ก็จะ เอ้า สถานีตี้ไหนออกอากาศอยู่ ต้านโทรมาแล้วก็แจ้งบอกสถานีตวยเนาะ บอกตวยว่าอยู่ตี้ไหนตางใดจะได้ฮู้กั๋นเนาะ เอาละ 0808844173 เนาะ เบอร์ตี้จะโทรติดต่อหากั๋นต๋อนนี้ได้ 0808844173 อ้าว โทรมาได้เลย โทรมาได้เลย เจริญปอนโยมแม่ แม่ฟังอยู่ในลูกเน่อ โอ้ ฟังอยู่เนาะ ดอยสะเก็ดเนาะ เจ้า แม่สงสารตี้เปิ้นนั้นเสียชีวิตเมื่อเจ๊านี่บ่ โอ้ อี่แม่เสียชีวิตตะคืนน่ะ ต๋อนนั้นน่าจะเป๋นเวลา ถ้าเฮาบ่ได้ไปบรรยายธรรมอบรมเขาตะคืนเนี่ย จะเป๋นเวลาเฮาออกอากาศพอดีนะ แต่กลางคืนนะ เพราะว่าญาติ ลูกเขาก็ลูก มันลำปางปู้นกา อำเภอแม่ทะ ลำปางนี่แม่ เจ้า เสียใจ๋ตวยเน่อ ไปหาเปิ้นห้องเน่อ เออ วันนี้ก็จะไปแล้วเนี่ย วันนี้ก็เดี๋ยวค่อยๆ นี่ก็จะไปห้อง ลูก หมอลูกได้สอนเปิ้นเนาะ ได้ปะได้ปบกั๋น อยู่แม่หื้อกำลังใจ๋อยู่เน่อ เจ้า สาธุ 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 บุญรักษาเน่อ เออ ปี้น้องดอยสะเก็ดเน่อ โยมแม่อยู่ดอยสะเก็ดปู้น บ้านป่าคาเนาะ บ้านป่าคาดอยสะเก็ดนะ ติดๆ ใก้ๆ กับวัดป่าคาหั้นนะ อายุ 80 ป๋ายแล้ว ศรัทธาญาติโยม อยู่คนเดียวเหมือนกั๋น จ้างคนมาผ่อมากอยเอา เออ ญาติปี้น้องก็บ่เหลือใผละเนาะ เปิ้นก็ไปละกั๋นหมดแล้ว อี่แม่ก็ฟังน้ำฟังธรรมนี่ก่ะ ฟังน้ำฟังธรรม แจ้งบ่าเจ๊ามาก็ดี บ่ค่ำบ่คืนก็ดี มีเวลาก็ฟังน้ำฟังธรรม บ้านจ้องห้องหอของเปิ้นเนี่ย โอ้ ปลูกผักปลูกไม้ไว้กิ๋นเต็มไปหมดเนาะ ช่วงนี้บ่ฮู้มีก่อนะ แต่ช่วงตี้ไปต๋อนนั้นอากาศหนาวๆ นั่นน่ะ ช่วงประมาณเดือนมกรากุมภาอย่างเนี้ย ตี้ไปแอ่วหาอี่แม่นั้น ก็ยังมีผักมีไม้เยอะอยู่เนาะ ศรัทธาญาติโยม โยมแม่สีทองจมฟอง ตื่นแล้วยัง ตังปี้น้องตังเมืองฝางโล โยมแม่จันทร์ศรีสุขา แม่บัวพัดกุลัน จะตื่นหรือไม่เนาะ ฮับแหมสักสามสายสี่สายเนาะ แล้วก็จะพักผ่อนเสียสักกำ แล้วก็ชั่วโมงต่อไปก็จะได้นำข่าวสารงานบุญตี้ครูบาอาจ๋ารย์ก่ำลังทำกั๋นอยู่ต๋อนนี้มาแจ้งมาบอกหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ อันนี้ อ้าว เจริญปอน จากตี้ไหนตังใดเอ่ย อ๋อ แม่แจ่ม อ๋อ แม่แจ่มเนาะ อ๋อ แม่แจ่ม แม่แจ่ม โอ้ เออ แม่ สัญญาณเป๋นอย่างใด สัญญาณหลุดไปหอตังเปิ้น อี่แม่ได้ยินอยู่เนาะ เออ เอ ตะกี้อันแม่ กะเดี๋ยวถ้าจะหลุดเน่อ เพราะว่าอย่างนี้ บ่าเดี่ยวนี้อันตะกี้สัญญาณอินเทอร์เน็ตของเฮานี่มันหลุดไปหาแม่ เดี๋ยวเฮาแก้ไขสัญญาณอินเทอร์เน็ตก่อนนะ สาธุ สาธุแม่ อ๋อ เปลี่ยนโทรศัพท์ใหม่ละ อ๋อ แม่หยังก่อ อ๋อ แม่ผ่องพรรณ เอาเปิ้นเปลี่ยนโทรศัพท์ เฮาก็เลยว่า เอ๊ะ อันนี้ใผนี่เนาะ โทรมา ขอบคุณแม่เน่อ บุญรักษาแม่ บ่ได้ฟังก็ง่อมหากั๋นเนาะ ต๋อนนี้ดีแล้วเนาะ มนต์เสียงธรรมเนาะแม่เนาะ อ๋อ อ๋อ เจ้าแม่ เจ้า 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 สาธุเน่อแม่เน่อ บุญรักษาเน่อ สาธุ โอ้ แม่คำนวณดินดำ สายหลุดไปเน่อ แม่คำนวณดินดำ สายหลุดไป โยมแม่คำนวณโทรมาแหมใหม่ โทรมาแหมใหม่ โอ้ อันนี้เกิดอะหยังขึ้น โอ้ เกิดอะหยังขึ้น ท่านอาจารย์จะต้องรับสัญญาณจากไลฟ์สดแล้วเนาะ สัญญาณจากไลฟ์สดแล้ว อาจารย์คงจะต้องฮับสัญญาณจากไลฟ์สด เจริญปอนแม่พวงผกา สายหลุดไปก่อแม่ สัญญาณบ่หลุดแหละ อ๋อ สัญญาณบ่หลุดก็ดีแล้วเนาะ เฮากั๋วสัญญาณหลุดไป เพราะว่าต๋อนนี้อันตี้เฮาเพ่นี่อันสัญญาณมันบ่ขึ้นแม่ สัญญาณบ่ขึ้น สัญญาณอันอะหยังก็เปิ้นว่าโปรแกรมวินแอมป์ตี้ของเฮาใจ๊อยู่เนี่ย มันหลุดไป สาธุเนาะ แต่แม่ได้ยินอยู่เนาะ ท่านอาจารย์ถ้าจะเกาะจากอันตางเฟซบุ๊กไลฟ์เนาะ แสดงถ้าสัญญาณดีอยู่นี่ เปิ้นเกาะจากเฟซบุ๊กไลฟ์ อ๋อ ได้ยินเสียงเหมือนแล้วเนาะ เจ้าแม่ ขอบคุณอี่แม่หลายๆ เน่อ ต๋อนนี้เฮาอยู่ตี้อันลำปางเน่อแม่ อยู่ลำปางเพ่นเน่อเจ้า โอ้ ขอบคุณ ขอบคุณหลายๆ เน่อ เจ้า บุญรักษาเน่อแม่ เจ้า เจริญปอนแม่ศรีทร แม่ศรีทรตังใด ป่าไผ่กา มันอะหยังก็ มันบ่ได้ยินแล้วท่าน นั่นน่ะ เฮาว่าอัน บ่าเดี่ยวนี้คงจะหลุดไปแล้ว เพราะว่าสัญญาณวินแอมป์ของเฮามันหายไปเนี่ย เฮาอันมาผ่อแล้วสัญญาณมันหายไปเหมือนกับว่า ฟังตั้งแต่ต้นมา เกือบได้ชั่วโมง ชั่วโมงป๋ายแล้วก็หลุดไป ดับแป๊บไปแล้วเนี่ย ดับแป๊บไปแล้ว บ่าเดี่ยวนี้อาจารย์เปิ้นเกาะจากอันวินแอมป์ก็คงบ่ได้ยินแล้วนะ เจ้า ดับแป๊บดับปี้ เอา เดี๋ยว ตลอดนะท่านเน่อ เจ้า สาธุแม่ สาธุเน่อ บุญรักษาแม่นะ เจ้า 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 เดี๋ยวเฮาเช็คสัญญาณแหมกำก่อนเน่อแม่ เช็คสัญญาณก่อน สาธุเจ้า เช็คสัญญาณก่อน เอา เจริญปอนแม่ศรีทร ป่าไผ่สันทราย สัญญาณหายไปแล้วเนาะแม่เนาะ ฮะ อ๋อ ยังดีอยู่แหละ อ๋อ ดีละ ถ้าดีอยู่ก็ดีเนาะ อัน ฮะ โอ้ คืนตะวานี่หายไปเลยกา เจ้าแม่ อ๋อ ล่ะ อ๋อ บ่าเดี่ยวนี้อันสัญ เจ้าแม่ บ่าเดี่ยวนี้มีตี้ลำปางไหมแม่ ฮะ ไปไหน เออ ยังบ่ได้ไปจ้ะ อันมีงานอยู่ตังเพศอยู่เนี่ย ก็นั่นแหละ มันได้ไปปุ้นแต่เนาะ เจ้า สาธุขอบ ถ้าไปเหล่ามณฑาก็จะไปเน่อแม่เน่อ เจ้า เจ้า ขอบคุณ เจ้า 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 สาธุเน่อ เจริญปอนแม่ยายพร เจ้า ยาย ต๋อนนี้เสียงยังดีอยู่กา เออ ล่ะ ตางเมืองฝางเปิ้นบ่ได้ยินแล้วน่ะ อันนี้ถ่ายจากของอัน104 เนาะ 104.25 เนาะ 104.50 เมกะเฮิรตซ์นี่ เปิ้นถ่ายจากเกาะจากเฟซบุ๊กไลฟ์ เนื่องจากว่าสัญญาณตี้อันของเฮา วินแอมป์ของเฮามันเสียไป เน็ตของเฮามันบ่ขึ้นตี้อันวินแอมป์ โปรแกรมตี้ถ่ายทอดนี่น่ะ เออ มันดับไปนี่น่ะ อ๋อ เจ้า เจ้า ตุ๊ลุงดอยพระธาตุจอมพอเนาะ อ๋อ แหละ สัญญาณเน็ตดีเนาะ เออ อันนี้ตังเฮาเพ่เน่อ คอมพิวเตอร์ตังเฮาเพ่มันดีเดี๋ยวนี้นะ แต่ว่าถ้ายายพรฟังได้ก็โอเคละเนาะ เนาะ ถ้าฟังได้ก็แสดงว่าใจ๊ได้อยู่นะ ใจ๊ได้อยู่ โอเค โอเค ขอบคุณยายพร ปะกั๋นก่อวันตี้ 9 นี่ วัดเหล่ามณฑาทิพย์นี่ เออ ยังว่าแหมเมาะ เออ ยังว่านี่มีใผไปส่งเนาะ เออ อย่างใดดีเนาะ โอ้ มีรถมาหื้อ จะไปฮับ ถ้ามีเฮลิคอปเตอร์จะเอาไปฮับยายพรกำละ อ๋อ เมื่อก่อนนะ ครั้งนี้ก็บอกเปิ้นก่ะเนาะ แม่น้อยก่ะ แม่ อ๋อ เจาะหลังก่ะ เปิ้นหยังอัน กระดูกทับเส้นก่ะ อ๋อ อ๋อ เจ้า เจ้า เนาะ อ๋อ เออ เปิ้นบ่สบายเนาะ เออ เจ้า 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 อ่ะ สาธุเน่อ แม่ยายพรเน่อ สาธุ ขอบคุณแม่ยายพรนะ เฮาขอเช็คกำนะ เงียบไป อันสัญญาณ ท่านอาจารย์ สัญญาณวินแอมป์ของผมมันดับไป เออ มันดับไปเฉยๆ ของมันเลยนะ ผ่ออันสัญญาณบ่ขึ้นเลยครับ หน้าจอ มีปัญหา วันนี้ก็ต้องหื้อละอ่อนอัปโหลด โปรแกรม คงจะเป๋นโปรแกรมวินแอมป์ตี้ออกอากาศครับ ท่านอาจารย์แจ้งมาว่าเงียบไปเนาะ เออ เงียบไป ต๋อนนี้ใจ๊ ผมไลฟ์สดอยู่ บ่ฮู้ว่า ตางท่านอาจารย์ฟังจากไลฟ์สดจะโอเคก่อครับ ถ้าฟังจากไลฟ์สดได้ก็ เกาะสัญญาณตางไลฟ์สดก่อนนะครับเนาะ เจริญปอน อี่แม่ แม่อุ๊ย แม่ชีฟังจากตางใด โทรศัพท์เฟซบุ๊กเนาะแม่เนาะ เจ้า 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 อี่แม่ เฟซบุ๊กนี่ชัดเจนอยู่เนาะ ได้ยินชัดอยู่เนาะ ชัดเจนดีอยู่เนาะ ต๋อนนี้สัญญาณจากอันตางสถานีวิทยุท่านอาจารย์ว่าเงียบไป คงเงียบไปแน่นอนนะ เพราะว่าเช็คผ่อหน้าจอของตั๋วเก่านี่มันมีหยังขึ้นสักอย่าง จออัน เจ้า ขอบคุณอี่แม่ อันแจ้งเช็คมาเนาะ ก็อันก็บ่ฮู้ว่าอันตางไลฟ์สดจะชัดเจนดีก่อ ถ้าไลฟ์สดชัดเจนดีก็จะจัดหื้อครบชั่วโมงเนาะ เดี๋ยวตางครูบาอาจารย์เปิ้นจะแก้ไขตางปุ้นเอา เจ้า สาธุเนาะแม่เนาะ วันตี้ 9 ปะกั๋นเนาะ วันตี้ 9 ปะกั๋น เจริญปอนโยมแม่ เออ น่ะ เสียงเงียบไปเหียล่ะ มี ตัดเสียจริง ไล่นี่ก็บ่มีนะเจ้า ฮะ ไลฟ์สดก็บ่ได้ยินกั๋นต๋อนนี้ บ่มีเจ้า ฮะ มี อันตังแม่ชีกันธานียังได้ฟังอยู่ โอ้ หาแม่นบ่มี เออ อี่แม่ วิทยุกะอัน ถิ่นเดียวนี่ แม่ฟังสายหินนี่ มันได้ยินน้อยๆ มันบ่ชัด แล้วก็ถ้าสิแดนดินถิ่นล้านนานี่บ่มี อ๋อ แดนดินถิ่นล้านนา ถ้าจะตัดไปเลยเนาะ สายหินนี่บ่ชัดได้ไหมล่ะ อ๋อ กะสายหิน เอาสายหิน อี่แม่ฟังจากสายหินนี่ตรงเลยกะ ฟังสายหินได้กะเจ้า แต่มันบ่ชัด มันมีแทรกนักขนาดอะ เสียงแทรกนักเนาะ แต่แดนดินถิ่นล้านนานี่เปิ้นชัดดีกะ เสียงดีจ้า แล้วกะเดี๋ยวมันดับ เจ้าแม่ อ๋อ มันดับไปเหียเนาะ ดับไปเหียเพราะสัญญาณตังพี้แม่ เดี๋ยวนี้เฮาไลฟ์สดอยู่ ถ้าไลฟ์สดนี่ ถ้าอาจ๋ารย์เปิ้นเกาะได้ก็น่าจะไปได้อยู่ ถ้าเปิ้นเกาะสัญญาณนะ เจ้า เนาะ เดี๋ยวก็ได้ยินน้อยๆ ได้ยินชัดนะ ตี้อันวิทยุนี่ เจ้าแม่ สายหินมันต้องชัด มันเหมือนแดนดินถิ่นล้านนาเนี่ย โอ้ สายหินมันอยู่ไก๋อันละเนาะ โอ้ ฮับเถิงบ้านเฮานี่ก็จะนิดนึ่งกั๋นเนาะ มันแทรกเจ้า เออ มีคลื่นแทรกเนาะ มีคลื่น เพราะว่าสถานีใก้วัด ใก้บ้านเฮามีหลายสถานีเนาะ บ่ให้มันดีเซาะหาตึงปะ บ่ให้มันดีเซาะหาตึงปะเนาะ อ๋อ เจ้า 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 เออ มันได้ฟังอันนี้ ได้ฟังตะกี้หน่อยเดียวนะ เออ นั่นกะ ก่ำลังว่าอัน ชั่วโมงตี้สองจะอู้เรื่องวันตี้ 9 ใผยังไปจังใดพ่องอี้นะ เจ้า เออ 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 วัน ได้ยินแล้วเน่อ เจ้า สาธุแม่ สาธุเจ้า เดี๋ยวก่อยอู้กั๋นเนาะ เรื่องวันตี้ 9 เนาะ เจ้า เจ้า สาธุ สาธุเจ้าแม่ เจ้า กราบไหว้สาเจ้า ถวายความเคารพหลวงตา อากาศดีวันนี้เนาะอาจ๋ารย์ เสียงหายไปไหมหลวงตา พอดีเย็นๆ หน่อยๆ ฟังอยู่ครับ อ๋อ ฟังอยู่เนาะ เสียงได้ยินอยู่ไหมตอนนี้ ครับ สาธุครับ หลวงตาครับ สัญญาณมีปัญหาเนาะ ก็ตอนนี้ก็ไลฟ์สดไปเนาะ ศรัทธาญาติโยม ขออนุญาตไลฟ์สดไปก็แล้วกั๋น เนื่องจากว่าโปรแกรมตี้อาตมาใจ๊ถ่ายทอดนั้นเนาะ มันเป๋นโปรแกรมของ Winamp Winamp ตะกี้มันขึ้นเนี่ยมา โอ้โห แมบ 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 มันเหมือนกับบอกหื้อเฮาอัปโหลดอย่างเนี้ย แต่ว่าบ่ตันละเนาะ มันหลุดไปแล้ว สัญญาณของ Winamp มันหลุดไปแล้ว ก็ค่อยแก้ไขเวลาอื่นก่อนแล้วกั๋น ส่วนตอนนี้ก็ขออนุญาตใจ๊ไลฟ์สดนี้เนาะ ถ้าครูบาอาจ๋ารย์เปิ้นดูจากตางปู๊นอยู่ เปิ้นจะเกาะจากสัญญาณไลฟ์สดก็คงจะได้อยู่ แต่ถ้าบ่ได้เกาะสัญญาณแล้วก็บ่เป๋นหยังเนาะ ก็อู้กับศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ก็แล้วกั๋น สำหรับชั่วโมงตี้สองนี้เนาะ ศรัทธาญาติโยมก็ขอแจ้ง วันนี้ตื่นเจ๊ากำลังจะได้ฟังเจ้า โอ้ โยมแม่อมรวรรณ เล้ากุลเนาะ โยมแม่อมรวรรณ เล้ากุล นี่วันตี้ 9 นี้จะหายตันอยู่ก้าเนาะแม่เนาะ โยมแม่อมรวรรณบ่ค่อยสบาย ไป บ่ใจ้บ่สบายเนาะ ไปฮักษาตั๋ว ฮักษาตั๋วตี้โรงพยาบาล จะเป๋นเรื่องของไทรอยด์เนาะ ไทรอยด์ต๋อนนี้เรียบร้อยแล้ว สบายแล้ว ปกติแล้ว รอแผลแห้งแผลหายแล้วก็จะปกติทุกอย่างแล้ว ไทรอยด์เป๋นพิษบ่าเดี่ยวเปิ้นฮักษาได้ ศรัทธา บ่เหมือนบ่าก่อนเนาะ บ่าเดี่ยวฮักษาได้ มีก๋านผ่าตัด มีก๋านเอาตี้เป๋นพิษออก ก็จะดีละ สบายแล้วต๋อนนี้ เออ โยมแม่อมรวรรณ เล้ากุล ตอบมาแล้ว ไปเจ้า วันตี้ 9 เนาะ ก็ไปฮอมกั๋นปู๊นเนาะ ใผตี้จะฮอม ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์ได้แจ้งมาว่า สำหรับคนตี้จะไปร่วมกิจกรรมรดน้ำดำหัวครูบาอาจ๋ารย์เนาะ ไปดำหัวครูบาอาจ๋ารย์ตี้วัดเหล่ามณฑาทิพย์นั้น ก็ใผจะหื้อจะฮอมเป๋นเจ้าภาพสัง เป๋นเจ้าภาพสำรับหยังนี่ ขอหื้อไปฮอมกั๋นตี้ปู๊นเลย ปักของตั๋วเก่าไปเลย เขียนจื้อไปแต่บ้านเลย ศรัทธาญาติโยม เขียนจื้อไปแต่บ้าน เอาไปมอบตี้ปู๊นเลย ไปถวายครูบาอาจ๋ารย์ตี้ปู๊นเลย บ่ฮับหื้อโอนตางบัญชีส่วนตั๋วของครูบาอาจ๋ารย์สักรูปสักองค์เนาะ อาตมาภาพก็บ่ฮับนะ ศรัทธาญาติโยม เพราะต๋อนนี้เอามติตี้ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นเป๋นห่วง เพราะเปิ้นกังวลเรื่อง บางคนก็อาจจะกึ๊ดตี้ว่า โอ้ อันโอนเข้าไปหาคนนั้นคนนี้เนี่ย มันจะถูกคนบางกลุ่มตี้เปิ้นคอยจะโจมตี๋เรื่องนี้เนาะ อาจจะมาโจมตี๋เรื่องนี้ ว่าบ่โปร่งใสอย่างอั้นอย่างอี้เป๋นต้นเนาะ ฉะนั้นก็ขอศรัทธาญาติโยมเอาต๋ามตี้ครูบาอาจ๋ารย์เปิ้นแจ้งมา เปิ้นบอกว่า ถ้าใผจะเป๋นเจ้าภาพตวยกั๋นนั้น บ่ต้องฝากแล้ว บ่ต้องฝากคนนั้นคนนี้ไป เอาไปต๋อนตี้วันตี้เฮาไปดำหัวก็แล้วกั๋น เอาไปดำหัวก็เอาไปตวย เขียนจื้อติดซองของเฮาเหียนะ เอาไปมอบหื้อครูบาอาจ๋ารย์ เจ้าหน้าตี้ตี้ดูแลสัง ดูแลสำรับตี้ปุ้นเลย ลงจื้อไว้ได้นะ บอกแจ้งมาก่อนได้ แจ้งมาก่อนแล้วก็หื้อถือไปเอง แต่ถ้าอี่แม่ตึงไปบ่ได้นะ อี่แม่จะขอโอนไปจ้วยอย่างใดได้ก่อ เนื่องจากว่าเฮาจัดกิจกรรมตี้วัดเหล่ามณฑาทิพย์เนาะ ก็ทุนปัจจัยส่วนนึ่ง หรือว่าอะหยังตี้มันบ่กุ้มบ่ปอเนี่ย ศรัทธาวัดเหล่ามณฑาทิพย์ก็จะเป๋นคนดำเนินก๋านนะ เป๋นคนดำเนินก๋านเอาจตุปัจจัยไทยธรรมต่างๆ นะ มาถวายครูบาอาจ๋ารย์ หากว่าตี้ศรัทธาญาติโยมเอาไปนั้นมันบ่กุ้มบ่ปอเนาะ ก็จะเอาจากก๋องทุนตี้เฮาได้มีอยู่ในก๋านพัฒนาวัดเหล่ามณฑาทิพย์ ซึ่งก็เป๋นทุนตี้มีศรัทธาญาติโยมฮ่ายฮอมไปนั้นเนาะ เอามาดำเนินก๋านในครั้งนี้ ส่วนปัจจัยตี้ศรัทธาญาติโยมเฮาะฮ่ายฮอมไปเหลือเนาะ สมมุติว่าถ้าอู้เถิงว่ามันเพียงพอ มันเหลือจากก๋านใจ๊จ่ายส่วนนั้น ก็ตางครูบาอาจ๋ารย์ก็จะได้มอบเป๋นเงินตี้จะไปพัฒนาวัดเหล่ามณฑาทิพย์ต่อไปอยู่แล้ว ฉะนั้นจึงขอใจ๊บัญชีของวัดเหล่ามณฑาทิพย์ตี้พักสงฆ์เหล่ามณฑาทิพย์เป๋นบัญชีตี้ศรัทธาจะโอนปัจจัยไปคารวะดำหัวครูบาอาจ๋ารย์ในครั้งนี้เนาะ หมายเลขโทรศัพท์เนาะ ศรัทธา หมายเลขบัญชีของตี้พักสงฆ์เหล่ามณฑาทิพย์เนาะ วัดเหล่ามณฑาทิพย์ก็คือ 020 208 877 257 020 208 877 257 ธนาคาร ธ.ก.ส. จื้อบัญชีตี้พักสงฆ์เหล่ามณฑาทิพย์เนาะ ตี้พักสงฆ์เหล่ามณฑา ผ่อเต๊อะ จื้อมันจะว่าตี้พักสงฆ์เหล่ามณฑา หรือว่าเหล่ามณฑาทิพย์ก็ผ่อกับ ถ้าตึงสองจื้อนี้แม่นละเนาะ 020 208 877 257 0 20 208 877 257 เนาะ ศรัทธาญาติโยมสามารถโอนไปตี้หมายเลขบัญชีนี้ได้เลย จะร่วมสมทบรดน้ำดำหัวครูบาอาจ๋ารย์ แต่ใจ๋แล้วครูบาอาจ๋ารย์ก็อยากจะหื้อศรัทธาญาติโยมได้มีโอกาสไปถวายด้วยตั๋วเองเนาะ สังฆ์นึ่ง 500 หรือว่าใผจะเอา 1,500 ก็ได้ 1,500 นี่เป๋นชุด ถวายไปเลยเป๋นชุด ตี้ครูบาอาจ๋ารย์เปิ้นเอาสังฆ์ละ 500 เพื่อจะหื้อศรัทธาเบาอกเบาใจ๋ บ่ต้องเป๋นภาระหนักแต่คนใดคนนึ่ง เพราะว่าแฟนรายก๋านครูบาอาจ๋ารย์ของเฮานั้น โอ้ มีตี้ฟังรายก๋านอยู่เนาะ อย่างตี้อี่ป้ออี่แม่ฟังรายก๋านอยู่ตี้นี่เนี่ย บางพ่องก็โทรมา บางพ่องก็บ่ได้โทรมา ส่วนตี้โทรมาก็เป๋นส่วนน้อยเต้าอั้น ส่วนตี้เปิ้นบ่ได้โทรมาแต่เปิ้นฟังอยู่ ฟังฮู้ข่าวคราวต่างๆ จะไปร่วมงานก็มีนักมีหลาย อันนั้นเปิ้นก็จะไปร่วมงาน จะไปร่วมงานวันตี้ 9 ก็นักหลาย ก็คาดหมายว่าคงจะเพียงพอสำหรับตี้ นั่นถ้าเปิ้นไปกั๋นอย่างอั้นนี้ก็จะได้ถวายครูบาอาจ๋ารย์ต๋ามตี้ศรัทธาญาติโยมเอาไปคนละเล็กละน้อย สังฆ์ละ 500 500 ก็เอาไปเปาะกั๋นเอา ก็จะได้เป๋นสังฆ์นึ่ง สังฆ์นึ่งตี้ต้านอาจ๋ารย์เปิ้นเอาถวายครูบาอาจ๋ารย์เนี่ย สังฆ์ละ 1,500 บาท ศรัทธา บางครั้งบางทีบางรูปบางองค์เปิ้นเดินทางไก๋เนี่ย อาจจะมีก้าน้ำมูกน้ำมันหื้อเปิ้น เพื่อจะครูบาอาจ๋ารย์บ่ได้เป๋นภาระแก่เปิ้นนักล้ำไป ตี้เปิ้นเดินตางไป โดยปกติแล้วตี้จัดรายก๋านตวยกั๋นอยู่ทุกวันนี้เนาะ ก็บ่ได้มีก้าจ้างรางวัล บ่เหมือนกับ นักจัดรายก๋าน อย่างดีเจอะหยังต่างๆ ตี้เปิ้นมีโฆษณาสินค้า มีสปอตโฆษณาอะหยังของเปิ้นอี้เนาะ เปิ้นก็จะได้ส่วนนั้น ก๋านเปิ้นเรียกว่าเป๋นรายได้เนาะ เป๋นส่วนของรายได้ไป แต่ของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้เฮาจัดรายก๋านตวยกั๋นนี้นะศรัทธา เฮาบ่ได้มีรายได้ จากก๋านตี้เปิ้นมาจัดรายก๋าน ทุกรูปทุกองค์ล้วนแต่เป๋นจิตอาสามาทำหน้าตี้ตรงนี้เพื่อจะเป๋นก๋านเผยแผ่พระพุทธศาสนา พระธรรมคำสั่งสอนของพระพุทธเจ้าเท่านั้น บ่ได้มีวัตถุประสงค์ตี้จะมาเรี่ยไร จะมาหาปัจจัย หาเงินหาทอง หรือว่าจะมีสปอนเซอร์จากก๋านตี้จัดรายก๋านแต่ประก๋านใดเนาะ เพราะฉะนั้นศรัทธาญาติโยมก็ว่า โอ้ เถิงเดือนจี๋ปี๋ใหม่มา ก็อยากคารวะดำหัวครูบาอาจ๋ารย์ อยากจะหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ เขาก็ไปร่วมกั๋น แต่เราก็ปรารถนาความเกิดเป็นมนุษย์บ้าง เนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลายเนาะ ตี้จะไปร่วมกั๋นก็ไป ประชาสัมพันธ์หื้อต้านเจ้าตังหลายได้ฮับทราบไว้ว่าวันตี้ 9 เนาะ วันตี้ 9 เมษาตี้จะเถิงนี้ ครูบาอาจ๋ารย์เปิ้นก็จัดกิจกรรมในก๋านคารวะดำหัวครูบาอาจ๋ารย์คลื่นสีขาวของเฮาตี้วัดเหล่ามณฑาทิพย์ เวลาก็จะต๋อนเจ๊าไปเถิงแล้วเนาะ 9 โมง 9 นาฬิกา 10 นาฬิกานี้ ก็จะมีก๋านทำ เปิ้นเรียกว่าเจริญพระพุทธมนต์ เสริมโหราจาต๋าหื้อศรัทธาญาติโยมตี้ไปร่วมงาน หลังจากกิ๋นข้าวน้ำจ๋ำข้าวตอนครูบาอาจ๋ารย์ ฉันข้าวแล้วเนาะ ก็จะเริ่มทำประกอบพิธีในก๋านรดน้ำดำหัว คารวะดำหัวครูบาอาจ๋ารย์ ต่อจากนั้น พิธีก็เหมือนกับปกตินั้น บ่ได้มีรายละเอียดอย่างนักเนาะ ศรัทธาญาติโยม หมู่เฮาตี้ไปก็มีใผมีผลหมากรากไม้ มีของตี้จะไปคารวะดำหัวครูบาอาจ๋ารย์ก็เอาไปใส่ซ้าใส่ก๋วย สำรับไทยทานนั้นโดยตั๋วเองเลย ใผมีปัจจัยไปก็เอาไปมอบตี้คณะทำงาน เปิ้นก็จะเอาไปรวมกั๋นเป๋นปัจจัยถวายครูบาอาจ๋ารย์ แต่ละรูปละองค์ตี้ได้นิมนต์ไป นิมนต์หื้อไปอันร่วมพิธีในวันนั้นเนาะ ตางลำปางก็ไปกั๋นหลายรูปหลายองค์ ตางเจียงใหม่ ตางเจียงฮาย ตางต่างจังหวัดตี้จัดรายก๋านร่วมกั๋น ทุกจังหวัดตี้จัดรายก๋านร่วมกั๋น หรือว่าบ่ได้จัดรายก๋าน แต่ว่าอยู่ในเครือข่าย ทำหน้าตี้หลายๆ ด้านช่วยเหลือกั๋นเนาะ ก็จะไปร่วมงานกั๋นในวันนั้นเนาะ วันตี้ 9 เดือนเมษาตี้จะเถิงนี้ ก็ขอประชาสัมพันธ์หื้อศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลายได้ฮับทราบเนาะ ต๋ามนี้ สำหรับวันนี้เนาะ สัญญาณของอาตมาก็คงจะได้แค่ชั่วโมงเดียวตี้ออกอากาศไปตางคลื่นสีขาว เพราะต๋อนนี้อุปกรณ์เครื่องส่งสัญญาณของอาตมามีปัญหา ฉะนั้นก็จะขอยุติลงคงไว้สำหรับก๋านถ่ายทอดเสียง แล้วก็ตางไลฟ์สดก็ดี ตางสถานีวิทยุเนาะ ซึ่งต๋อนนี้บ่ได้ยินแล้ว ก็ไว้เพียงเท่านี้ ขอบคุณทุกคนทุกท่านนะ ตี้เข้ามาติดต๋ามตางไลฟ์สดเนาะ โยมแม่อมรวรรณ เล้ากุลเนาะ โยมแม่ครูลาวัลย์กุย โยมแม่ครูลาวัลย์กุยคำเนาะ อี่แม่เปิ้นก็เข้ามาฟังอยู่ ขอบคุณทุกท่านตี้เข้ามาติดต๋ามฮับฟังอยู่ในขณะนี้ สำหรับช่วงนี้วันนี้นะ ก็คงจะอำลาทุกท่านไปโดยเวลาเพียงเต้าอี้ก่อน ก่อยปบกั๋นใหม่เนาะ วันพฤหัสบดีต๋อนบ่าย 15 นาฬิกาเถิง 16 นาฬิกา วันพฤหัสบดีต่อไปเนาะ เอาละ สำหรับศรัทธาญาติโยมตังหลายตี้ติดต๋ามฮับฟังรายก๋านตางเฟซบุ๊กไลฟ์ ก็ขอหื้อทุกท่านทุกคนมีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง